గురక పెట్టే వాళ్ళకంటే పక్కన పడుకునే వాళ్ళకి ఇబ్బంది ఉంటుంది. మరి అసలు ఈ గురక ఎందుకు వస్తుంది? ఎవరిలో వస్తుంది అంటే ముక్కులో అడినాయిడ్స్ ఉన్న, సైనస్ ప్రాబ్లమ్ ఉన్న, డీవియేటెడ్ నాజల్ సెప్టమ్ అంటే ముక్కు బొక్క వంకరగా ఉన్న వీళ్ళలో శ్వాస తీసుకోవడానికి ఇబ్బందయి గురక అనేది వస్తుంది. ఇంకొకటి ఆల్కహాల్ తీసుకునే వాళ్ళు. ఎందుకంటే వీళ్ళు గాఢ నిద్రలోకి వెళ్ళినప్పుడు నాలుక కండరాలు ఎయిర్ ప్యాసేజెస్‌కి అడ్డుపడి గురక అనేది వస్తుంది. అదే విధంగా హైపోథైరాయిడ్ ఉన్న ఊబకాయం ఉన్న వాళ్ళలో మెడ చుట్టూ ఫ్యాట్ ఎక్కువై గురక అనేది వస్తుంది. ఇంకొకటి పొట్ట ఎక్కువగా ఉన్న ఇది ఎక్కువగా మగవాళ్ళలో చూస్తాము. సో వీళ్ళల్లో ఊపిరి తీసుకునేటప్పుడు ఊపిరితిత్తులు సరిగ్గా ఎక్స్పాండ్ అవ్వక గురక అనేది వస్తుంది.